সারারা, গারারা, এই দুই আইটেমর উপরে আর কিতা কিতা আছে? গাউন আছে, ক্রপ টপ আছে। আচ্ছা, দুই একটা নতুন ডিজাইনর দেখাইন না। আমি বার করি আপনারে দেখাই। আপনার ক্রপ টপ কয়, আপনার উপরে টপ থাকবো আর নিচে লেহেঙ্গা থাকবো, ওই যে লেহেঙ্গা টাইপ। আর এটার লগে আপনে দুপাট্টা পাইবা। আচ্ছা, full heavy, 2.5 metre heavy dupatta. বহুত ফেন্সি এটা, দেখুন। এটার দাম কত পড়ে? এটার দাম আপনার 5400 টাকা পড়বো, এতেই 40% লেস অইবো। 40% লেস দিয়া দেখুন না কত হয় লেস দিয়া? 3000 রুপিয়া। 3000। 3000। ওই দেখুন আপনার সারারা। সারারা। এটা তো আপনার স্লিভলেস। আচ্ছা। স্লিভলেস সারারা লাগলে স্লিভলেস সারারা আছে। আর ওইটা হলো সারারা প্যান্ট, লগে আপনে পাইবা। আর ও আপনার ওড়না। ওড়না। 2.5 মিটার। দুপাট্টা। 2.5 মিটার ওড়না। এটার রেট আইবো আপনার 5670 টাকা। ডিসকাউন্ট দিয়া? 40% লেস অইবো। 3200। 3200। 3200 টাকা আইবো। আর মূল রেট কত? 5670। 5670, 3200 টাকা আইবো ডিসকাউন্ট দিয়া। দেখাইন আরো একটু। ওই যে আপনার একটা সারারা পাইবা, এটা নতুন আইছে, নিউ কালেকশন। এটা নতুন আইছে? এটা একবার নিউ কালেকশন। ওই যে এটা খুব সুন্দর সারারা। এটার মাঝে আপনে কালার পাইবা, ডিজাইন পাইবা, আলাগ আলাগ ডিজাইন পাইবা, আলাগ আলাগ এটা নতুন আইছে, নিউ কালেকশন। আচ্ছা, দেখাইন, এটার মাঝে অনেক কালার আছে, আরো মানে আরো ডিজাইন আছে না? ডিজাইন পাইবা। ঠিক আছে। Varieties colour, varieties design পাইবা। আর এটার লগে ও আপনে সারারা প্যান্ট পাইবা লগে। বহুত সুন্দর পিস এটা। এটার লগে ও পাইবা চুন্নি। ঠিক আছে। আচ্ছা, চুন্নি পাইবা। আচ্ছা, এটার রেট? এটার রেট আপনার 6730 টাকা। ডিসকাউন্ট? 4000-র মতন আইবো। ওই দেখুন আপনে গাউন, এটার উপরে gown, black colour. Pure georgette पे रहेगा। জর্জেটর মাল এটা। इसमें आपको कलर डिजाइन मिल जाएगा। দুইটাই নুন দেন। এটার লগে আপনে কালার ডিজাইন সব কিছু পাইবা। ওই দেখুন। ওদিকে দিন। এটার মাঝে আপনে কালার পাইবা। কালার ডিজাইন সবতা পাইবা। এটার মধ্যে ভ্যারাইটিস কালার আছে, ভ্যারাইটি ডিজাইন আছে। খুব সুন্দর পিস, নতুন আইছে এটা। এটার রেট কিলা? এটার রেট আপনার পড়ি যাইবো 6280 টাকা। এতেই 40% লেস। মোটামুটি এটাও 3500-র মতো আই দিব, 3500, 3600-র মতো আই দিব। আচ্ছা, এটা অইলো আপনার যে কোনো সাইজর মহিলা এটা ইউজ করতা পারবা, ব্যবহার করতা পারবা, গায়ে দিতে পারবা। এটা মানে সেলাই করা যায়, শর্ট করা যায়, বড় রাখা যায়, ছোট করা যায়। আপনার নিজর সাইজ হিসাবে এটারে আপনে তৈরি করতা পারবা, সেলাই করাইতা পারবা, বানাইতা পারবা এটা। ওটাও নাই? ওটাই। ভারী আছে, সুন্দর আছে। তো এই ধরনের ভ্যারাইটিস ডিজাইনর মহিলাদের মানে কাপড় আছে এখানো। एक ये रहेगा शरारे में। হ্যাঁ। इसका शरारा रेडीमेड रहेगा, फुल हैंड। আপনাদের মন পছন্দ অনেক কাপড় আছে এখানো, আপনারা আইলে আপনাদের আরও অনেক কিছু দেখানি অইবো, সব কিছু খুলিয়া দেখানি যার না। এখন আমরা অন্যদিকে যাই, চলুন। এটা আপনার পুরা থ্রি পিসর পাইবা, কমপ্লিট সেট। এটার লগে আপনে ও ব্লেজারটা পাইবা, ওয়াশকোট একটা পাইবা, এটার লগে প্যান্ট পাইবা। এটার মাঝে আপনে কালার পাইবা, আলাগ আলাগ কালার পাইবা, আলাগ আলাগ ডিজাইন পাইবা, যেরকম চাইবা ওরকম পাইবা। এটার রেটও পুরা একদম কম আছে। 10,999। 10,999, এতেই 40% লেস অইবো। আচ্ছা, তো মোটামুটি 5.5-র মতো আইবো, না? 5.5। সব সাইজর কোট পাওয়া যায় এখানো, 36, 40, এরপরে বড় সাইজ, ছোট সাইজ, সব কিছু আছে। বাচ্চারারও আছে কোট। এটার মাঝে আপনার বাচ্চারার বলতে বাচ্চারারও পাইবা, আর এটার মাঝে আপনে সাইজ পাইবা, যেলা সাইজ লাগে আপনার সাইজ হিসাবে, 40 সাইজ, আপনার মন পছন্দ সাইজ পাইবা। हाँ, मिल जाएगा सब साइज। আর এখানো বিয়ার শেরওয়ানি আছে, আইন ওদিকে। শেরওয়ানি ও সাইডে দিয়ে দিব। হ্যাঁ। ওই যে আপনার শেরওয়ানি আছে, খুব সুন্দর সুন্দর শেরওয়ানি এটা। ওই দেখুন, এটা হইলো শেরওয়ানি। এটা লং। এটার এমআরপি দেখতে লাগবো, আচ্ছা, আমি দেখাই আপনাকে। এখন তো বিয়ার সিজন সামনে, তো অনেক ভাইয়াইন্তে দামান সাজিতা, বুঝছইন নি? আর ওর একটা আছে, এটা হইলো ওয়েস্টার্ন শর্ট, মানে শর্ট এটা। ওদিকে ওদিকে না গিয়া সোজাসুজি জারা ফ্যাশনো আই দিবা। এখানো দেখুন পাঞ্জাবি আর পাঞ্জাবি, শেরওয়ানি আর শেরওয়ানি এভাইলেবল আছে। আপনার যেটা পছন্দ, যে কালার পছন্দ, যে সাইজ পছন্দ হয় পাইবা, আলাগ আলাগ ডিজাইন। অভাব নাই। कितने साल? 11 साल से 13 साल के बच्चे तक। 11 থাকি 13 বছরর হুরুতার মানে সাইজ, পুরা পাঁচটা পিস আছে, shirt, pant, tie, মানে সব কিছু আছে। অনেক সুন্দর সুন্দর আপনার মন পছন্দ কোট আছে এখানো। এই যে টুপি। ये टोपी हम लगा के देखता हूँ, हैं? कैसे लग रहा है? কমেন্টো জানাইও আপনারা কিরকম লাগের। সুন্দর লাগে। हमको पहना दिया, चुन्नी उन्नी सब। एक रहेगा 8 से 10 साल तक का। এখন তো ইটা জমানা আছলো, তো ওটার লাগি এখন আর লাগাইয়ার না, কিন্তু খুব সুন্দর, বালা, লাগাইতেও আরাম আছে, দেখতেও সুন্দর আছে। 8 से 10 সাল। আগলা থাকি যেসায় দেখলে কইবো না, ঠিক আছে, চুন্নি কান থাকি আনছো, ক্যাপ কান থাকি আনছো। তো যারা কিছু 8 থাকি 10 বছর। দেই, আমি তো এর একবার দেখি চাই। খুব সুন্দর কাপড়। 960 টাকা। কিরকম লাগে হামিদ ভাই? তামাম লাগে। কমেন্ট করিয়া জানাইবা, হ্যাঁ? দে, ফাকিরে দোসাই। আর কিতা আছে? চুড়িদারর পিস একটা দেখিলে বালা। ওই দেখুন, এটার মাঝে ওই দেখুন, চুড়িদার। এটা আপনে পুরা বানাই পারবা। বুঝছেন নি? এটার লগে ও আপনে চুড়িদার উপর আর ও পাইলে গিয়ে আপনার প্যান্ট। এটা স্ট্রেট প্যান্ট কয় এটারে, স্ট্রেট প্যান্ট বলা হয়। ये पाकिस्तानी है। এটারে কয় পাকিস্তানি, বুঝছেন নি? এটা হইলো পাকিস্তানি। পাকিস্তানি কাপড়া। হ্যাঁ, এটার মাঝে পাকিস্তানি fashion. Colour design যেটা লাগে আপনে পাইবা, এটার মাঝে সাইজও পাইবা। সাইজ আছে, এম সাইজ থাকি লইয়া স্টার্টিং হইছে, ডাবল এক্সেল পর্যন্ত হইছে। ঠিক আছে। ও যে আরেকটা আছে, এটার মাঝে ডিজাইন কালার সবটা পাইবা। দাঁড়া, খুলকে দেখাও। कश्मीरी वर्क का। এটা কাশ্মীরি ওয়ার্ক কয় এটারে। এটার মাঝে আপনে সাইজ পাইবা, কালার ডিজাইন সব কিছু পাইবা। কালার কিতা হিসাব নাই, ইনো খালি কালার আর কালার, শাড়ি আর শাড়ি, ডিজাইন আর ডিজাইন, অভাব নাই। আমার যা লাগে আর কি, যে কেউ ইখানো ঢুকিয়া শাড়ি পছন্দ হইছে না, রেট ভালা লাগছে না, এরকম কইয়া ইখান থাকি কেউ বাইর হইতা নায়। এটা আমরা একদম 100% বিশ্বাস। আপনারা আইবা, এই দেখুন, এই দেখা আছে। হ্যাঁ, শাড়িটা অনেক বার আছে। এটা দাম কত করে? দাম কত? এটা আপনার 5100। হ্যাঁ। 40% লেস। তো মোটামুটি কত থাইব এটা? 6000 হয়। বহুত সুন্দর সুন্দর শাড়ি আছে। কালারর লাগিয়া ইখান থাকি ঘুরিয়া যাইতা না আপনারা। ওদিকে ওদিকে না গিয়া সোজাসুজি আপনারা আই যিবা ওখানো। এটার মাঝে আপনার সময়ও বাঁচিব, টেকাও বাঁচিব। এটার মাঝে আপনে কালার পাইবা, ডিজাইন পাইবা। যতটা শাড়ি দেখাইছি, প্রত্যেকটার মাঝে আপনে কালার, ডিজাইন সব কিছু পাইবা। আপনারা ইখানো কাপড় কিনাত আইন যদি আপনার সময় বাঁচিব, অন্য দোকানো যদি আপনে ঢুকইন, তে আপনে পুরা তাড়িয়ার কাপড় নিচে নামাইয়া দেখিয়া এরপরে হয়তো পছন্দ নাও হইতে পারে, কিন্তু ইখানো আবার পরে আপনার পছন্দ আইব 100% শিওর। আপনে কয়েকটা দোকানো গিয়া সময় নষ্ট না করিয়া ডাইরেক্ট ওখানো আই যাইন। ইখানো আপনার শাড়ি পছন্দ হইব, কালার পছন্দ হইব, দামটাও পছন্দ হইব, আর আপনার অভাব হইতো না, কিন্তু অ্যাভেলেবল আছে। ভালা লাগছে, আমরা করিমগঞ্জে এরকম একটা দোকান আছে, আর নাম জারা ফ্যাশন। তো খুশি লাগের, আজকে আমরা গুয়াহাটি বা শিলচর অন্যান্য জায়গায় যাইতে লাগছিল এই ধরনের সামান কিনতে। আজকে আর আমরা বেশি দূরেই যাইতে লাগতো না। আমরা করিমগঞ্জের এলাকার যে আমরার ভাইয়াইন আছি, আমরা যারা বসবাস করি, সবার লাগি একটা সুবিধা হইছে এই দোকানটা হওয়ার কারণে। তো আপনারা দোকানো আইবা, শপিং করবা। কালার ডিজাইন তাইন একজন পুরুষ মানুষরে যদি অতখান সুন্দর লাগে, তে তুরা চামড়া সাফ একজন মহিলা হইলে কতখান লাগবো বুঝ পাইতরা তো। আচ্ছা, ব্যাপার হইছে যেগুলো বিনা শেরওয়ানিয়ে বিয়া করার ইচ্ছা, আপনারা ইয়ে ও পাঞ্জাবি আর কোট লই লিবা, বুঝছইন না নি? এটাও বহুত স্ট্যান্ডার্ড জিনিস কিন্তু, হ্যাঁ। আর এবার এত সিজন হয়, এটা তো আপনারা তো ফারা মানুষ তো এখন বর্তমানে বহুত তারিখ ফিক্সড হয়ে গেছে, বিয়া শাদি করতা, সবটা রেডি হয়ে গেছে। খালি কিমান পাঞ্জাবি লইছইন না, তো আই দিবা ওখানো। ওই দেখুন, আমারে কিমান সুন্দর কম লাগতে পারে, আমি মানুষ বেশ সুন্দর নায়। ওগু ঠিক আছে। হ্যাঁ, এটাও ঠিক আছে, ওটাও ঠিক আছে। আহা হা। ওগু ঠিক আছে। জবরদস্ত। এটা আমরা ফেভারিট ইগো। হামিদ ভাইয়ে যদি বিয়া করতা না, তে ওগুদি করিল না অনে। বহুত সুন্দর। রেটও কম। হ্যাঁ? রেটও কম। রেটও কম আছে। দাম কম আছে। আর ওই যে আপনার বাচ্চারা। এটা আপনার বাচ্চারা পাঞ্জাবি। এই খুলো চাইন। আর পাঞ্জাবি তো হইলো মানে 40% নায়, 30%। ওই যেমন বাচ্চারা। পাঞ্জাবি গুলো বেশ সুন্দর। হয়, ছোট ছোট বাচ্চারা লাগিয়া সুন্দর সুন্দর পাঞ্জাবি আছে। ছোট ছোট বাচ্চারা লাগি থাকে। আহা। ছোট বাচ্চারা লাগি। ছোট বাচ্চারা। বড় সাইজ লাগলে একটু বড় সাইজ পাইবা, ছোট সাইজ লাগলে ছোট সাইজ পাইবা। এটার মাঝে যদি আপনার একটু বড় সাইজ লাগে, বড় সাইজ পাইবা, ছোট সাইজ লাগলে ছোট সাইজ পাইবা। আমরা যা দেখাইছি তা তো আপনারা দেখছইন, আর আমরা অনেক কিছু আপনারা দেখাইতে পারছি না, অনেক কাপড় আছে আপনারা দেখানি গেছে না। আইলে আপনারা সচক্ষে দেখবা, ভাল লাগা তো আর একদম আর কোনো মিস নাই, ভাল লাগবো 100% শিওর। এটা হইলো কি আপনার অফার হচ্ছে ইলেকট্রিক কেটলি। আপনি আচ্ছা, আচ্ছা, আমি ধরলাম। ইলেকট্রিক কেটলি 7800 টাকা দিয়ে যদি আপনি শপিং করুন, তো একটা electric kettle free পাইবা। 7800 টাকার সামান যদি আপনি এখান থেকে কিনেন জারা ফ্যাশন থাকিয়া, তাইলে আপনি একটা ইলেকট্রিক কেটলি পাইবা। হ্যাঁ। ওই যে কেটলি, ওটা আর এটা? ये 15,000 की शॉपिंग है। ফ্রি, 5 পিস। 15,000 টেকা যদি খরচ করিলাইন, তো ওটা পাইবা। রাইতে ওগুলো ফ্রি। বুঝছেন নি? পাঁচটা থাকবো, ওই দেখইন, এক, দুই, তিন, চার, পাঁচ। পাঁচটা পিস থাকবো এটার লগে। আর ওটাও থাকবো। এটা আপনার পাইলা কি 7,800। 700। 7,800। 7,800। 7,800, আর এটা হইলো 15,000। 15,000। 40% তো মিলেগা। তো শপিং করলা, যাওয়ার সময় ফ্রি সামানও লইয়া গেলা, আর আপনার কম হেরানে, কম পেরেশানিয়ে, কম টেনশনে বেশি মার্কেটিং করতা পারলা। শেষমেশ কত হইলো? आइए, आपका इंतज़ार है।